సిటీ కేబుల్ వార్తలకు స్వాగతం. నల్గొండ పట్టణం నుడా పరిధిలో అభివృద్ధి పేరుతో ఇష్టానుసారంగా ప్రభుత్వ భూములలో, కాలేజీలలో వెజ్ నాన్ వెజ్ మార్కెట్లను ఐటీ హబ్ ఏర్పాటు చేయడం విద్యార్థులకు తీవ్ర నష్టం వాటిల్లుతుందని ఆరోపిస్తూ మంగళవారం బీజేపీ నాయకులు మార్కెట్ యార్డును పరిశీలించారు. క్లాక్ టవర్ సెంటర్లో పెద్ద ఎత్తున ప్రభుత్వ భూమి కార్యాలయాలున్నాయని, ప్రజలందరికీ ఉపయోగపడే విధంగా సెంటర్లో మార్కెట్లను ఏర్పాటు చేయాలని ప్రభుత్వాన్ని డిమాండ్ చేశారు. జిల్లా కలెక్టర్ టీఆర్ఎస్ పార్టీకి పనిచేయడం మంచి పద్ధతి కాదన్నారు. అన్ని రాజకీయ పార్టీలతో నిర్ణయాలు తీసుకుని మార్కెట్లను నిర్మించాలని అన్నారు. లేని ఎడల బీజేపీ ఆధ్వర్యంలో అడ్డుకుంటామని తెలిపారు. ఈ కార్యక్రమంలో బీజేపీ రాష్ట్ర కార్యదర్శి మాదిగం శ్రీనివాస్ గౌడ్, బీజేపీ రాష్ట్ర కార్యవర్గ సభ్యులు నూక నరసింహారెడ్డి, బీజేపీ మాజీ జిల్లా అధ్యక్షులు వీరలి చంద్రశేఖర్, దళిత మోర్చా రాష్ట్ర కార్యదర్శి పోతపాక సాంబయ్య, నల్గొండ బీజేపీ పట్టణ అధ్యక్షులు మొర్షెట్టి నాగేశ్వరరావు, బీజేపీ పట్టణ ప్రధాన కార్యదర్శి చెర్లపల్లి గణేష్ మరియు వంగూరి రాఖీ, గాలి శ్రీనివాస్, బిల్లా నాయక్ మరియు మహిళా నాయకురాలు కాసమ్మ మరియు నీరజ మరియు వంశీ, వేముల రవి, కొత్తపల్లి వెంకట్, అల్లి సురేష్, శివ, నరేందర్ తదితరులు ఉన్నారు. స్కూల్ ఏం పోదు, లెటర్లో ఉన్నది 30 గుంటలు అర్బన్ సెంటర్ ఏడంటారు. ఇది మరీ రోడ్ ఏమంటుంది వాల్యుబుల్ ల్యాండ్. ఈరోజు నల్లగొండలో పట్టణ అభివృద్ధి పేరుతోటి ఇవాళ టీఆర్ఎస్ ప్రభుత్వం ఎన్నికలు త్వరలో వస్తున్నాయని చెప్పేసి ఆ ఎన్నికల్లో ఇక్కడ పుట్టగదులు కూడా ఉండవు, ఈ యొక్క పట్టణాన్ని నిర్లక్ష్యం చేసిన కారణంగా మరి గత 3 సంవత్సరాలుగా మొద్దు నిద్రపోయినటువంటి కేసీఆర్ ఇటీవల నల్గొండకు వచ్చి అడావుడిగా ఈ యొక్క పట్టణంలో అభివృద్ధి కార్యక్రమాలని మొదలుపెట్టింది. ఇవన్నీ ఎన్నికల దృష్టిలో పెట్టుకొని చేస్తూ ఉన్నారు. అయినా భారతీయ జనతా పార్టీ స్వాగతిస్తుంది అభివృద్ధిని, కానీ ఆ పేరు మీద ఆదర బాదరగా ప్రజలకు ఇబ్బంది అయ్యే విధంగా ఆ యొక్క పథకాలు ఉండొద్దని మేము కోరుతూ ఉన్నాం. ఈరోజు నల్గొండలో పట్టణంలోని బీట్ మార్కెట్లో ఈడ రామకోటి దేవాలయం ఉంది. ఈ దేవాలయం ముందే నాన్ వెజ్ మార్కెట్కు ఇలా శంకుస్థాపన చేస్తూ, ఇది గత కొన్ని సంవత్సరాలుగా చుట్టూ కూడా వైశ్య కమ్యూనిటీకి సంబంధించినటువంటి వ్యాపారస్తులు ఉంటారు. మరి అలా దేవాలయం ముందల్నే ఇక్కడ నాన్ వెజ్ మార్కెట్ పెట్టడం ఎంతవరకు సంబంధించమని అడుగుతూ ఉన్నాం. నల్గొండ పట్టణ ప్రజలకు అందరికీ అందుబాటులో ఉండాలంటే క్లాక్ టవర్ సెంటర్లో మరి ప్రజలందరికీ అందుబాటులో ఉండే విధంగా పెట్టమని మనం కోరుతూ ఉన్నాం. ముఖ్యమంత్రి శ్రీ చంద్రశేఖరరావు గారు 3 సంవత్సరాల క్రితం ఈ నల్గొండ నియోజకవర్గాన్ని తాను దత్తత తీసుకొని అభివృద్ధి చేస్తా అని చెప్పి ఇదే నల్లగొండ నడిబొడ్డున వాగ్దానం చేయడం జరిగింది. కానీ 3 సంవత్సరాల కాలంగా ఈ నియోజకవర్గ అభివృద్ధి గురించి కానీ ఇక్కడున్న సమస్యల పరిష్కారం గురించి కానీ పట్టించుకున్నటువంటి ప్రభుత్వం మళ్ళీ ఎన్నికల వాతావరణం వస్తున్నటువంటి తరుణంలో ఒకేసారి ఇక్కడ నల్గొండ నీలగిరి అర్బన్ డెవలప్మెంట్ అథారిటీని ఏర్పాటు చేసి నిధులు కేటాయించడం అనేది ఎన్నికల దృష్ట్యా మాత్రమే చేశారు. అయినప్పటికీ మేము అభినందిస్తున్నాం. ఇక్కడ ఒక అర్బన్ డెవలప్మెంట్ అథారిటీని ఏర్పాటు చేసి దానికి నిధులు సమకూర్చే ప్రయత్నం ఏదైతుందో, నిధుల కేటాయింపు జరిగినట్లుగా ఏదైతే తెలుస్తుందో దాన్ని నిజంగా అభినందిస్తాం. కానీ ఈ అభివృద్ధి ముసుగులో ఈ నిధులను ఖర్చు పెట్టడానికి సరి అయినటువంటి ప్రణాళిక లేకుండా, సరి అయినటువంటి ఒక ఆలోచన లేకుండా నిధులు వచ్చాయి కదా అని చెప్పి దాన్ని వక్ర మార్గంలో లేదా ప్రజల అభిప్రాయం తెలుసుకోకుండా, స్థానికంగా ఉన్నటువంటి సమస్యల పట్ల సరి అయినటువంటి అవగాహన లేకుండా ఈరోజు నల్గొండ నడిబొడ్డున ఇక్కడ పవిత్రమైనటువంటి శ్రీ రామకోటి స్తూప దేవాలయం ఉన్నటువంటి పక్కనే, దేవాలయ ప్రాంగణం పక్కనే ఉన్నటువంటి వ్యవసాయ మార్కెట్ యార్డ్లో ఇంటిగ్రేటెడ్ నాన్ వెజిటేరియన్ మార్కెట్ పెట్టడం ఎంతవరకు సమంజసమని మేము ప్రశ్నిస్తున్నాం. ఇక్కడ ఒక పవిత్రమైనటువంటి దేవాలయం, నిత్యం ఇక్కడ భక్తులు అనేక మంది వస్తుంటారు, ఇక్కడ పూజలు నిర్వహిస్తుంటారు. పక్కనే ఒక నాన్ వెజిటేరియన్ మార్కెట్ పెట్టడం వల్ల వాటి యొక్క వ్యర్థాలు ఎక్కడేస్తారు, ఆ వ్యర్థాల కొరకు వచ్చేటువంటి పక్షులు కానీ ఇతర జంతువులు కానీ ఈ దేవాలయ ప్రాంగణంలో ఏం చేస్తాయి, ఆ తర్వాత ఇక్కడ పడేసేటువంటి వ్యర్థాల కారణంగా లేదా నాన్ వెజిటేరియన్ మార్కెట్కి ఇక్కడ వాళ్ళు చేసేటువంటి కార్యక్రమాల వల్ల కానీ దేవాలయం యొక్క పవిత్రత, ఇక్కడ ఉన్నటువంటి వాతావరణం చెడిపోతుంది. 2,
నాన్ వెజిటేరియన్ మార్కెట్ ఇక్కడ ఉన్నటువంటి ఈ ఇండ్ల మధ్యన కాకుండా ఎక్కడైనా బయట ఏర్పాటు చేస్తే బాగుంటుందనేది మా అభిప్రాయం. రెండవది ఐటీ పార్క్ పేరుతో ఇవాళ పాలిటెక్నిక్ కళాశాలలో అనేక సంవత్సరాలుగా అభివృద్ధి చేసుకున్నటువంటి ప్లే గ్రౌండ్, అక్కడ ఉన్నటువంటి గ్రౌండ్ను 3 ఎకరాల స్థలాన్ని ఏకపక్షంగా ఇవాళ ఐటీ పార్కు కేటాయించారు. నల్గొండ పట్టణంలో బీట్ మార్కెట్లో పెట్టబోయేటటువంటి సమీకృత మార్కెట్ యార్డ్ ఏదైతే ఉందో భారతీయ జనతా పార్టీ తీవ్రంగా వ్యతిరేకిస్తుంది. కారణం ఏంటంటే ఇక్కడ నాన్ వెజ్ అనేక రకాల జంతువులను కోయడం అమ్మడం ఏదైతే ఉందో మరి దేవాలయం ముందల చేస్తున్నట్టుగా భావించడం జరుగుతుంది. మరి మహాదేవుడు శివుడు ఉండబడినటువంటి రామకోటి స్తూప దేవాలయము మరి ముందల ఉండబడినటువంటి దీంట్లో ఇది మంచిది కాదు. ఎందుకంటే దేవాలయం ముందల మాంసం అమ్మేదేంది, ఇది సరైనటువంటి విధానం కాదు. ఇక్కడ భక్తులు మరి చాలా తీవ్రంగా వ్యతిరేకిస్తూ ఉన్నారు. మరి మేము చెప్తా ఉన్నాము ఈ కలెక్టర్ గారికి, మరి ఇక్కడ ఉన్నటువంటి ప్రజాప్రతినిధులకు తెలియజేస్తా ఉన్నాం, వెంటనే ఆ యొక్క ఏదైతే సమీకృత మార్కెట్ యార్డ్ను విరమించుకోవాలని చెప్పి, లేనట్లయితే భారతీయ జనతా పార్టీ భక్తుల పక్షాన పోరాటం చేస్తుందని చెప్పి ఈ సందర్భంగా హెచ్చరిస్తా ఉన్నాం.